大家好，這擺个影片，我會教大家做呢打農曆新年个祝福詩歌。Lunar New Year 愛做呢打咧？給大家小一下，三二一，其實是先者主義。泰國唐人街个告示牌也是寫先者主義，到泰國也會使睇著著這話有也是榮幸。其實，到福建話也是打先者主義。到韓國話，農曆新年也是叫做先者，到韓國話就叫做信長。洗火春話，洗火春無日，羊肉菜。這句韓國話个解釋就是先共食過，食過个頭一日。若你睇韓國人也是寫先食過，咱唐人憑物個莫用這个字咧？哈？如果咱莫用先食，真正是咱个損失。外有愛記得一點，馬來西亞、新加坡、印尼、泰國、柬埔寨、越南、菲律賓等等，攏總無四季，所以咱答話最好就是愛有邏輯，愛符合著本土風情。愛是說大新春快樂，春節快樂。其實，佮大家會使打个祝福詩歌有：吉車高轎，注意恭喜發財，節風風順，年年有餘，花毋停得，歲歲平安。老囝對大人个祝福詩歌有：恭喜發財，財源滾滾，身體健康，福壽雙創。這影片就到這個為止，麻煩大家小可留話、點讚、訂閱還有分享我个影片。咱無論大佇個，佇時悟著唐人，攏總愛打祖國，小說咱个祖國才會活落去。再謝。